หนึ่ง สอง สาม ปล่อยครับ ไปครับ ส.สุวรรณี บวกไวหยก อ้าว ไปเข้า จับไหม เบิ่งไปก่อนละพี่น้อง 10 วิผ่าน เอาอาจารย์ เอาคนใจด้วย เอาเลยบ่ เบิ่งไปก่อนเด้อ ของอัมพวัน บังไดพร้อมมา ส.สุวรรณี อาจารย์ ได้แล้ว มา พร้อมแล้วเข้าที่ครับ ส.สุวรรณี บวกไวหยก 77 ว่าในสายครับ หนึ่ง สอง สาม ไป ไม่ได้เลยตอนนี้ ขวัญใจโนนโพสี 65 อ่ะ ลุ้นกันพี่น้อง ดินๆ ครับ ส.สุวรรณี บวกไวหยก เรียบร้อย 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 40 ผ่านไป 80 85 เบิ่งเด้อ สิลงมาขาวล่างๆ น้อยๆ นั่นพี่น้อง เดี๋ยวละ 50 ผ่าน เบิ่งให้เห็นพี่น้อง เขามาขาวแจ้ง บ่เจ้าว่าซั่น บ่เจ้าก็กินจ้อ โอ้โห แจ่มๆ มา 60 ผ่านไป เบิ่งให้เห็นเด้อ ชัดๆ ครับ บ่ผ่านนะบ่ไป นี่ละมาอยู่ 70 ผ่าน 75 น่ะ หยุด 75 บ่ผ่าน บ่ผ่าน กินแล้ว 275 บ่ผ่าน บ่ผ่าน 275 มัน 80 85 พุ้นเนาะ ครับ เออ เขาก็กินตัว คนละพันเลยเนาะ เออ แล้วมันไปดินๆ เด้อ บังของ ส.สุวรรณี บวกไวหยก โอ้ย ผมเอาตัวนี้ไป บ่แล้ว อัน 500 อ้าย เอา 500 ประมาณเนาะ มืออยู่หน้ายางเด้อพี่น้อง หน้ายาง อัน 500 เออครับ บ้านไหน ใบหยกบ่ได้ บ่ได้นี่ ผมกินน้ำ 1,000 เด้อ แต่ว่าอัมพวันนั่นพูดแล้ว ใบหยกอะ ผมกินน้ำ 1,000 น้ำเดียว โอ้ ใบหยกผมให้เจ้า 400 แล้วเนาะ 500 แล้ว เออ แต่ว่านี่บังเอาผู้ละ 500 เออ อ่ะ บ้านหน้ายาง หน้ายาง 200 เอา ตำบลกะไอ้ อ้าย เงินเจ้าอยู่ผม 500 ครับ บ่ทันทอนมา เอา คือไลฟ์สดครับ ขึ้นมา 200 บ่เฮ็ดคลิปไว้ ตายแล้วล่ะ เจ้ากิน 200 ได้แต่กับคนมาหลายครับ ได้แต่กับคนมาหลายเด้อ บังของ เจ้าไป 200 ตัวนี้ไม่ค่อย ส.สุวรรณี บวกใบหยก หวังดีก็วันระดับไปน้ำหนึ่งควันออกมา ต่อสาม ต่อสาม ต่อสอง ควันออกมาบางๆ เอาบังต่อไป เอาไปจัก 100 เอา ต่อสามตาย ต่อสอง นี่ น้องเอา 200 แลก 500 เอา ขวัญใจโนนโพสี เพราะว่าเขาพาได้สายตาข่อย เอาบังไว้รถ เอา เออ รอบแล้วครับพี่ เอา เดี๋ยว เพราะว่ามันม่วนไหม ในความคิดข่อยไหม อาจารย์นับ นับเลยอาจารย์ พร้อมแล้วเข้าที่ครับ หนึ่ง สอง สาม ปล่อยครับ ขวัญใจโนนโพสี อยู่ในด่านทึบเด้อ ของ ส.สุวรรณี บวกใบหยก เออ อยู่ในด่านทึบ ได้เท่าไหร่แล้วตอนนี้ เออ วางไมค์รถทุกคน เอาลุ้นกันได้ บ่ได้หรอก ชีวิตไทย 260 500 เนาะ มันสิ ไปอยู่นั่นของ มันสิออก 60 ขวัญใจโนนโพสี เอาล่ะ นี่ก็เดี๋ยวทางซ้ายเด้อ ของ ส.สุวรรณี บวกใบหยก เอาไว้หั่นละ เอาไว้หั่นละ ลากของเมฆไป นนทาสบางหมื่น บ่ทันฮอด 200 อยู่เนาะ บ่าวอยู่กับว่าระดับเด้อ บางของ ส.สุวรรณี บวกใบหยกนะครับ อยู่น้อย ๆ นนทาส 80 90 บางใหญ่ เข้ามาเหลืองๆ ครับ เขาเมฆอยู่ครับ ของ พันกับพันบ่พัน ขวัญใจโนนโพสี แต่ปิดระดับเด้อ ของ ส.สุวรรณี บวกใบหยก ไปบ่สูง ไปลมๆ ดิบๆ พร้อมละ ไปคือยัง ขาวเป็นทางไง ขาวสุดท้ายครับนั่น จอสีแดง ขาวใหญ่ๆ เป็นทางครับ ข้างต้นไม้ใหญ่ครับ ทางขวา โอ้ มาแล้วครับ ขวัญใจโนนโพสี ออก 30 นะ เบาได้ นี่บ่รู้พี่ เป็นกระปุ่มมาแน่ครับ ไป ออก 30 ไป เจ๊ไพ 260 อาจารย์ เออ เดี๋ยวเราสิลงออกเวลาของไอ้นี่ หยุดครับผม เตะครับ 220 220 ครับ ของ ส.สุวรรณี บวกใบหยก เก่งกับเก่า มาครับ ของ เจ๊ไพ 260 พร้อม เจ๊ไพได้บ่ สองสาม เอาไป 200 ฮะ เอาไป เออ ดิ้น เจ๊ไพ ตายแล้ว ตายแล้ว บิ๊กสุคนดวงดี 260 บิ๊กสุคนดวงดี หางมันขาดละ เป็นทางหัวไหลลงกว้างๆ ครับ ของขวัญใจโนนโพสี 80 90 บังใหญ่ ตายแล้วละ ยังไงก็ตาย เจ๊ไพดิ้นๆ ลาก บังใหญ่บ่ บังใหญ่บ่ บ่แล้ว ไอ้แม่ บ่มีบ่ เจ๊ไพครับ ไปดิ้นเด้อ ถึงเจ้าของครับ อยู่ถึงโคโล บังใหญ่คนละ 500 เด้อ เจ๊ไพ จับเงินนำเพิ่นมา มา มาครับ มา บังใหญ่บ่ครับ เอาเงินมา 80 90 สองบั้ง บั้งใหญ่เด้อ อันนี้บั้งใหญ่ เก็บ อ่ะ ลุ้นไว้ครับ บั้งต่อไป บิ๊กสุ 200 คนดวงดี เอา 500 เอา มอบเลยอาจารย์ บั้งใหญ่เด้อ ปัจจัยรถพ่อสีนี่ 150 พัน 200 น้องเอาไหม ถูกครับ ราคา 60 แม่น รอบหนึ่ง สอง สาม ปล่อยครับ บิ๊กสุ เพราะว่าบิ๊กสุ ปล่อยครับ บ่เจ้า บ่เจ้า 1,000 200 กินได้ กินได้ ฮะ กินได้ 85 85 รถไถเอาสายมา บ่สิจับเงินไว้นะ มันสวย งงแล้วอะ มันหลายโพด เอาเลยอาจารย์ ว่างแล้ว หนุ่มรถไถ 300 รถไถ 300 มา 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 75 85 หนุ่มรถไถ รถไถนี่ เออ 300 ราคาสาม 7585 บ่ครับผม พอ พอ มาครับ หนุ่มรถไถครับ หนึ่ง สอง สาม ปล่อยครับ พ่อ พ่อ รถไถเด้อ ตัวไหนผมไปก่อน 200 พันครับ ของขวัญใจนนทศรี ปู่โนนธาตุ 280 090 บั้งใหญ่ บั้งใหญ่ 65 เบิ่งไปก่อนครับ ขวัญใจนนทศรี คือสี่ เจ๊ไพ่แล้วจะว่าเจ้าเลย เจ๊ไพ่กับขวางกับวันระดับ เอาหันรุ่นกันได้บั้งน้อยๆ หน่อย ในช่างสั่งลุย 200 ถึง 10 วิ บั้งน้อยๆ เอาบั้งน้อยเองนะ นายช่าง พ่อแล้วครับ บั้งน้อย 500 ใส่ไปบั้งน้อยสุดใด เอาอีกแล้ว โอ้ คนละอย่างอยู่บั้งน้อย เอา ขึ้นไปเขาเบิ่งตรงๆ นี่ละบั้งของ ว่าแล้ว ว่าแล้วครับ เริ่มจะงงแล้ว